ఇప్పుడు కొట్టాలండి చప్పట్లు. మన భాష గురించి మనమే మాట్లాడుకోవాలి, మనమే పాట పాడాలి, మనమే మాట్లాడటం. ఏ భాష ఆ జాతి ప్రజలు 30% కన్నా తక్కువ మాట్లాడడం మానేస్తారో ఆ భాష అంతరించిపోయే భాషల జాబితాలో ఉంది అని చెప్పి యునెస్కో లాంటి సంస్థలు చెప్తున్నాయి. మనమే మాట్లాడకపోతే ఎట్లా, మన బిడ్డలతో మాట్లాడించకపోతే ఎట్లా? అందుకని యలమర్తి రమణి అంటాడు, కమ్మనైన తెలుగు భాష కలనైనా మానొద్దు, అమ్మ పాల తీపిదనం మాతృభాష మరవద్దు, తెలుగుదనం మనకు ధనం, తెలుగు భాష చరితగనం, మనసులు కలవోసి మనకు మమతలు సగు సాధనం, మమతలు సగు సాధనం. మీరు కూడా లయబద్ధంగా చప్పట్లు కొట్టాలని పాటకి. కమ్మనైన తెలుగు భాష కలనైన మానొద్దు, అమ్మ పాల తీపిదనం మాతృభాష మరవద్దు, కమ్మనైన తెలుగు భాష కలనైన మానొద్దు, అమ్మ పాల తీపిదనం మాతృభాష మరవద్దు, తెలుగుదనం మనకు ధనం, తెలుగు భాష చరితగనం, మనసులు కలవోసి మనకు మమతలో సగు సాధనం, మమతలో సగు సాధనం. కమ్మనైన తెలుగు భాష కలనైన మానొద్దు, అమ్మ పాల దీపిదనం మాతృభాష మరవద్దు. కవులెందరూ వెలయించిన సాహిత్యపు పూతోట, అన్నమయ్య త్యాగయ్య సుధలోలికిన తెలుగు పాట, ఆంధ్రత్వం ఆంధ్ర భాష అది మరచిన ఆంధ్రుల గతి, అంధకార బంధురం అంధకార బంధురం. కమ్మనైన తెలుగు భాష కలనైన మానొద్దు, అమ్మ పాల దీపిదనం మాతృభాష మరవద్దు, అమ్మ పాల దీపిదనం మాతృభాష మరవద్దు. మమ్మీ డాడీ అనొద్దు, అమ్మ నాన్నలే ముద్దు. మమ్మీ అంటే పూర్తిగా మమ్మీ డాడీ అనొద్దని, ఇంట్లో మాత్రం అమ్మ నాన్నే అనండి, గట్టిగా చెప్పట్లండి. అమ్మని అమ్మానే పిలవాలి ఇంట్లో, ఇంట్లో కూడా మమ్మీ డాడీ కాదని మా ఉద్దేశం. ఇదొక స్నేహపూర్వకమైనటువంటి ప్రతిపాదనగా తీసుకోవాలని కోరుతూ, మమ్మీ డాడీ అనొద్దు, అమ్మ నాన్నలే ముద్దు, మమ్మీ డాడీ అనొద్దు, అమ్మ నాన్నలే ముద్దు, అచ్చమైన తెలుగు వీడి ఆంగ్ల బాట నడవద్దు, అవసరమున్నంత వరకు ఆంగ్లాన్ని నేర్వండి, అవసరమున్నంత వరకు ఆంగ్లాన్ని నేర్వండి, అనవసరపు ఆర్భాటం ఆత్మవంచనేనండి, ఆత్మవంచనేనండి. కమ్మనైన తెలుగు భాష కలనైన మానొద్దు, అమ్మ పాల దీపిదనం మాతృభాష మరవద్దు. తరతరాల సంస్కృతిలో తలదిల్చని ఖ్యాతి మనది, నరనరాన మాతృప్రేమ ప్రవహించే జాతి మనది, నరనరాన మాతృప్రేమ, నరనరాన తెలుగు పౌరుషం, నరననార తెలుగు వాళ్ళ ఉగ్ర రూపాలను చూపించిన త్యాగధనులు పోరాట యోధులు తెలుగు నేల మీద ఉన్నారు. ఓ తెలుగు పాట స్వతంత్ర పోరాటాన్ని నడిపింది ఆ తెలుగు గాయకుడు, ఆ తెలుగు మహాకవి గరిమెళ్ళ సత్యనారాయణ గారికి గట్టిగా ఒకసారి చెప్పట్లండి. మా కొద్ది తెల్ల దొరతనము దేవ, మా కొద్ది తెల్ల దొరతనము, మా కొద్ది తెల్ల దొరతనము దేవ, మా కొద్ది తెల్ల దొరతనము, మా ప్రాణాల పై పంచి మానాలు హరించే, మా కొద్ది తెల్ల దొరతనము దేవ, మా కొద్ది తెల్ల దొరతనము. ఈ పాట పాడినందుకు ఆనాడు గోదావరి జిల్లాల బ్రిటిష్ కలెక్టర్ ఒక ఆయన అరెస్ట్ చేశాడు. ఆ కుర్రాడి వయసు 23 సంవత్సరాలు. అరెస్ట్ చేసి, ఏమ్రా నాయనా నువ్వు తెలుగులో పాట పాడుతున్నావంట, జనమంతా నీ ఎంటొస్తున్నారంట, ఏమిరా నీ తెలుగు పాట గొప్పతనం పాడమని ఆయన ఇంగ్లీష్లో అన్నాడు. అప్పుడు వెంటనే అన్ని భాషల్లో అర్థమయ్యే ఓ స్వరంతో
పన్నెండు దేశాలు పండుతున్నా గాని పట్టడన్నమే లోపమండి. ఉప్పు ముట్టుకుంటే పాపమండి, కుక్కలతో పోట్లాడి కూడు తింటామండి. మా కొద్ది తెల్ల దొరతనము దేవా, మా కొద్ది తెల్ల దొరతనము. నిన్ను బయటకు వదలమాకండి, వదిలితే మనల్ని బ్రిటిష్ వాళ్ళు తరిమేస్తాడన్నాడు గాంధీ మహాత్ముడు. పిలిపించుకుని పాడించుకున్న తర్వాత గాంధీ మహాత్ముడు అన్నాడంట, అయ్యా ఓ తెలుగువాడు, ఒక తెలుగు కుర్రాడు పాడిన పాట విన్నాక స్వాతంత్రం నేను సాధిస్తాను, సాధించగలగన నా విశ్వాసం నాకు కలిగింది అన్నాడు. అది తెలుగు గాయకుడు, తెలుగు మహాకవులు యొక్క గొప్పతనం. పాడి పంటలు పొంగి పొరలే దారిలోను పాటు పడబోయి, పాడి పంటలు పొంగి పొరలే దారిలో నువ్వు పాటు పడబోయి, తిండి కలిగితే కండ కలదోయి, కండ కలవాడేను మనిషోయి, తిండి కలిగితే కండ కలదోయి, కండ కలవాడేను మనిషోయి, తిండి కలిగితే కండ కలదోయి, కండ కలవాడేను మనిషోయి. దేశమును ప్రేమించుమన్నా మంచి ఎన్నది పెంచుమన్నా, దేశమును ప్రేమించుమన్నా మంచి ఎన్నది పెంచుమన్నా. ఇంతకన్నా విశ్వగీతం ఏముంటుంది చెప్పండి, గురజాడకి గట్టిగా చప్పట్లు. చరిత్రోపన్యాసక శాసన పరిశోధక, వాడుక భాషా నావను నడిపే ఓ నాయక, అందుకో అక్షర నీరాజనం, అందుకో అక్షర నీరాజనం. మాగిడుగు తెలుగు వెలుగులాసిరి, మాగిడుగు తెలుగు వెలుగులాసిరి. చరిత్రోపన్యాసక శాసన పరిశోధక, పర్వతాల పేటలో పుట్టిన ఓ గిడుగు, గ్రాంధిక వాదుల నెత్తిన ఐతివి గద పిడుగు. తెలుగు భాష తలపైన పట్టినావు గొడుగు, తెలుగు భాష తలపైన పట్టినావు గొడుగు. భాషా రక్షణకై వేసే ముందు అడుగు, చరిత్రోపన్యాసక శాసన పరిశోధక. మాగిడుగు తెలుగు వెలుగులాగనం, మాగిడుగు తెలుగు వెలుగులాగనం. చరిత్రోపన్యాసక శాసన పరిశోధక, అణగారిన వర్గాలకు విద్య నేర్పదలచి, కొండ కోనలన్నీ తిరిగి నిత్యం శ్రమించి, సవర భాషని గంటును సృజించావు, సవర భాషని గంటును సృజించావు. పర బహుభాష సేవలు నిత్యం తరించావు, బహుభాష సేవలు నిత్యం తరించావు. అందుకో అక్షర నీరాజనం, అందుకో అక్షర నీరాజనం. మాగిడుగు తెలుగు వెలుగులాగనం, మాగిడుగు తెలుగు వెలుగులాగనం. చరిత్రోపన్యాసక శాసన పరిశోధక, చరిత్రోపన్యాసక శాసన పరిశోధక. తెలుగు వైతాళికుల్లో చెప్పుకోదగిన పేరెన్నికగిన భాషా శాస్త్రవేత్త మన గిడుగువారు. గట్టిగా గిడుగువారికి చప్పట్లు. మామూలుగా అండి, మనకి పండగ వస్తే, పండగ అంటే సంక్రాంతి పండగ అనుకుందాం, పండగ రాగానే పండగ ఇంటి ముందు ముగ్గులు, గొబ్బెమ్మలు, ఆటలు, పాటలు, తెలుగుదనం అంటుంటాం. ఇప్పుడు తెలుగుదనాన్ని మనం ఎక్కడ చూస్తున్నామయ్యా అంటే మన ఆండ్రాయిడ్లో చూస్తున్నాం. పరిస్థితి ఆడికి వెళ్ళిపోయింది. ఏంది రాజేష్, మరి అందరం చూడాల్సిందే కదా, మాట్లాడాల్సిందే, మాట్లాడాల్సిందే. మనం పండగ చేసుకోకపోతే ఎట్ట, మనం సరదాగా ఆడిపోతే ఎట్ట,
భాష పుట్టిన పునాదుల నుంచి ఒకసారి తడుముకోపోతే ఎట్లా? తయ్యం దత్తయ్యం తయ్యం దత్తయ్యం లంబాడో లంగదు మేము బాపు బంజారోళ్ళం. తయ్యం దత్తయ్యం తయ్యం దత్తయ్యం లంబాడో లంగదు మేము బాపు బంజారోళ్ళం. ఇక్కడ సైసై జోడెట్లా బండి రచయిత ఉన్నాడు మా కందిమల్ల వారు. అలాగే పడమట గాలి రైతుని జెండాగా ఎగరేసిన ఆంధ్రదేశ గర్వించదగ్గ దర్శకుడు మా పాడిబండలు ఉన్నాడు. వాళ్ళ నాటకాలు కానీ వాళ్ళ సాహిత్యంలో కానీ జానపదం లేకుండా ఉండదు. ఏంటి జానపదం? జనం భాష జానపదం, జనంలో నుంచి వచ్చింది జానపదం. అడ్డడు అడ్డడు ఆకు నువ్వుల్లో గోగుల్లో నా గుల్లో మానడు మానడు మంచి కొమ్మల్లో గోగుల్లో నా గుల్లో లేలేతానారును చూసి తెచ్చారో గోగుల్లో నా గుల్లో బురద కయ్యల్లా వంగి నాటారో గోగుల్లో నా గుల్లో వంగి నా నడుమున వయ్యారం చూడే గోగుల్లో నా గుల్లో గోగుల్లో నా గుల్లో గోగుల్లో నా గుల్లో గోగుల్లో నా గుల్లో గోగుల్లో నా గుల్లో. నాట్లేసుకుంటూ పాడిన పాట కోతలు. బాలన్నాదరిలో కోత గోయంగా బాలన్నాదరిలో కోత గోయంగా పనలే కట్టొస్తీని బాలన్నాదరిలో పనలే కట్టొస్తీని బాలన్నాదరిలో బాలన్నాదరిలో ఇరగా బండిన సేను బాలన్నాదరిలో ఇరగా బండిన సేను నన్నారే నారే తన్నన్నారే నారే నన్నన్నారే నారే నారే చప్పట్లు కొడతలా. మన పాటలు ఇయ్యి, మన జానపద పాటలు ఇయ్యి. ఆడొద్దు మామా కోడి పందు మీకు ఇప్పుడు పరిచయం ఉంటుంది. తెలుగు భాష సాహిత్యంలో చెప్పుకోదాక మరో వ్యక్తి